అవును నీలాంబరి గారు, మీరు ఇట్లా డేట్ చేస్తున్న సంగతి రోహన్కి తెలుసా? రోషన్ బ్రో తెలీదు. రోషన్ బ్రోనా? ఇన్ని దాచిపెడుతున్నారు. చీటింగ్ కేసు పెట్టాలి అసలు మీ మీద. అన్నీ చెప్పాల్సిన అవసరం లేదు. నేనేమైనా చిన్నపిల్లనా? నాకు తెలీదా? అండ్ రోషన్కి బ్రోకి మధ్యలో కామా. అవును, మీరు ఇంతకుముందు రిలేషన్షిప్లో ఉండేనా? లైక్ ఫస్ట్ రిలేషన్? యా ఉండే, కానీ చిన్నప్పుడు, లైక్ 9th క్లాస్లో. అరే వా, సూపర్ బ్రో. నీకు రిలేషన్షిప్స్ కూడా ఉన్నాయా? అస్సలు ఎక్స్పెక్ట్ చేయలేదు. అంటే నాకెవరు పడరా? ఉట్టుకుమని అలా పాలకు కొట్టేశావు. నేను అలా అనలేదు. మరి ఇంకెలా అన్నావు? అసలు ఎక్స్పెక్ట్ చేయలేదు అంటే నాకెవరు పడరా? నేను మంచిగుండునా? అలా కాదు, మీకు రిలేషన్షిప్ ఎక్స్పెక్ట్ చేయలేదు అసలు. అదే ఎందుకు అంటే ఇందాక డేట్ అడిగితే చీపురి చిల్లంతా ఉడిపించారు కదా. మీ రిలేషన్షిప్లో ఉంటే ఇంకెన్ని చేయిస్తుండే అని డౌట్. 9th లో నాకు 7 ప్రపోజల్స్ వచ్చాయి. క్లాస్మేట్స్ ఒక 4, నా జూనియర్స్లో ఒక 2, అండ్ 10th లో ఒక ప్రపోజల్. సూపర్. సరే అగ్రీడ్. మరి ఇంతమందిలో కూడా ఒక్కరిని డేట్ చేసి అది కూడా బిస్కెట్ అయింది ఎలా? నీకెందుకు? జస్ట్ నో ఇన్ఫర్మేషన్ కోసం. క్యాడ్బరీ డైరీ మిల్క్ ఇవ్వలేదని కట్ చేశారా? రీజన్ తెలుసుకుని ఏం చేస్తావో నేను చెప్పనా? నేనేం చేస్తాను కూడా నువ్వే చెప్తావా? సరే చెప్పు. మరి అప్పుడు వాడి ఏజ్ కూడా సేమ్ టు సేమ్. నువ్వు నీకన్నా చిన్నవాడిని సెలెక్ట్ చేసుకుని ఉంటే వాడిని మాట వినేవాడు, నీకన్నా పెద్దవాడిని సెలెక్ట్ చేసుకుని ఉంటే అర్థం చేసుకునేవాడు. సేమ్ ఏజ్ కాబట్టి అలా స్కూల్ లైబ్రరీలో ముద్దడిగినందుకు కొట్టా అని రీజన్ చెప్తూ, అప్పుడప్పుడే హార్మోన్స్ ఎఫెక్ట్ వల్ల అలా అయింది అని వాడిని సపోర్ట్ చేస్తూ, నా దగ్గర మార్క్స్ రావు అని ఫ్లోలో అర్థమయ్యి నేను చెప్పింది తప్పు కాదు కరెక్టే అని నాకు సన్మానం చేసేంతలా ప్రేస్ చేస్తూ, లాస్ట్లో ఎవ్రీథింగ్ హ్యాపెన్స్ ఫర్ ఎ రీజన్ అని ఒక రెగ్యులర్ స్టార్ట్ ఆఫ్ ట్యాగ్ తగిలించి నా దగ్గర సాఫ్ట్ కార్నర్ ఇంప్రెషన్ కొట్టాలి. నేనేమో ఎడ్డిదానిలాగా ఓ సో స్వీట్ అని ఒక బఫూన్ ఎక్స్ప్రెషన్ ఇస్తుంటే నువ్వు మెల్లిగా నాకు జోలపాట పాడాలి, అంతే కదా? ఇప్పుడు నేను ఏం ఎక్స్ప్రెషన్ ఇవ్వాలి? ఓ సో స్వీట్ అనివ్వు. ఈ పిల్లేంది ఇట్లా మాట్లాడుతుంది? ఏదడిగిన ఇంత పెద్ద చాట వార్తం చెప్తుంది, అది కూడా సంబంధం లేకుండా. అనవసరంగా బెంగళూరు వెళ్తాను కమిట్ అయినా. సుచికి తెలిస్తే ఇంక అంతే. నీలా నీలా